พี่น้อง หลังจากอ่านข่าวคนจมน้ำอยู่แก่งสู่แหล่งท่องเที่ยวแห่งใหม่ในเขตอำเภอเชียงคาน พี่น้องเอ๋ย สรุปแล้วว่าลาวเป็นคนเมา บ่แม่นนักท่องเที่ยว เป็นไทบ้าน ไทบ้านใหม่สระเฟียงนั่นละพี่น้อง หลังจากอ่านข่าวไป พี่น้องป้องปายก็มาเม้นว่าลาวเมา ลาวเมา ลาวเมา ก็บ่มีผู้ใดมาต่อต้าน บ่มีผู้ใดมาขัดแย้งว่าประการใดเทื่อ พี่น้องเอ๋ย ก็เลยได้สรุปว่าเมาแล้วก็ตกน้ำ บางคนก็มาเม้นว่าลาวเห็นในเหตุการณ์ สงสัยลาวเป็นตะคริว พะนะว่า อันนี้ก็เป็นไปได้เนาะพี่น้องเนาะ ก็แสดงความเสียใจนำเด้อ ผู้เสียชีวิตก็ได้พี่น้องเอ๋ย หลังจากประเด็นคนเมาตกน้ำเสียชีวิตแล้ว มันก็มีอีกประเด็นหนึ่ง เพราะมันเคยเกิดเหตุการณ์ในแก่งซูนี้ มีเด็กน้อยตกน้ำแล้วก็ไหลไป แต่ว่ามีคนช่วยเหลือไว้ เป็นตำรวจเป็นทหารช่วยเหลือไว้ พะนะว่านั่นนะ ผู้ที่ช่วยเหลือเพิ่นก็เม้นว่าบริเวณท้ายแก่งน่ะมีต้นตะเคียน แล้วก็น้ำไหลเชี่ยว เพิ่นก็แนะนำว่าน่าสิมีทุ่นมาบล็อกเขตไว้ บล็อกเขตไว้ให้ช่วยเหลืออะไรประมาณนี้นะ บัดนี้ทางแก่งเพิ่นก็มาตอบว่าเพิ่นมีทุ่นบล็อกแล้ว มีทุ่นบล็อกหม่องเลิกหม่องอันใดแล้ว พะนะว่านะ แล้วก็มีเจ้าหน้าที่สอดส่องเป็นระยะระยะทุก 30 นาที แต่บางครั้งก็อาจจะดูไม่ค่อย ไม่ทั่วไม่ถึง เนื่องจากว่านักท่องเที่ยวเราเยอะ เจ้าหน้าที่เราก็น้อย พะนะว่านั่นนะ ก็ฝากดูแลพ่อแม่ผู้ปกครองดูแลอย่าให้ขาดสายตา ลางเทื่อพ่อแม่ผู้ปกครองก็ม่วนนำกินม่วนนำดื่ม แต่ก็อย่าลืมเบิ่งลูกเบิ่งเต้าเด้อ ว่าซั่น ทางผู้แก่งเพิ่นก็ออกมาเว้าพี่น้องเอ๋ย บัดนี้แม่ของเด็กน้อยที่ไหลไปนำน้ำเกิดอุบัติเหตุคนนั้นก็มาเม้นบอกว่าเด็กน้อยคนนั้นคือลูกของอีฉันเอง พะนะว่านะ อีฉันนะเบิ่งลูกบ่ให้ขาดสายตาตลอด คันแม่นขาดสายตาแล้ว อีฉันบ่ได้ลูกอีฉันกลับคืนมาแน่นอน พอแต่เกิดเหตุการณ์กับลูกปั๊บ อีฉันก็เป็นบ้าเป็นบิดฮ้องให้คนฟ้าวมาช่วยเหลือทันทีทันใด มีคนเข้ามาช่วยเป็นตำรวจตำหารน่ะประมาณสี่คน อีฉันจำได้ดี ภาพนั้นติดอยู่ในสายตา ติดอยู่ใน มันอยู่ในความทรงจำ ภาพติดตามาตลอดเลย เพราะตอนที่ลูกอีฉันนั้นไหลไปนะ พะนะว่านั่นน่ะ มันติดอยู่ในหัวจิตหัวใจ พะนะว่านั่นน่ะ ไม่เกิดกับใครไม่รู้หรอก ว่าซั่น ลาวออกมาเว้าว่าลาวดูแลลูกลาวตลอด คันมันแม่นบ่ดูแลนั้น บ่ได้ลูกกลับคืนมาแน่นอน ว่าซั่นว่านั่นนะ แล้วลาวก็บอกว่าลาวน่ะบ่อยากเว้าหลาย บ่อยากเว้า บ่ขอเว้า บ่ขอพิมพ์หยังแล้ว คันเว้าหยังพิมพ์หยังไป มันสิเป็นการกันประมาณว่าอีฉันนี่ใส่ร้าย พะนะว่าขอยุติการพิมพ์การพูดตั้งแต่ตอนนี้ ว่าซั่นว่านั่นนะ จั่งใดก็เป็นกำลังใจให้คุณแม่เด้อเนาะ ก็เห็นอกเห็นใจอยู่ บ่เกิดกับผู้ใดก็บ่ฮู้ดอกพี่น้องเอ๋ย คันแม่นลูกลาวบ่ได้คืนมาเนาะ โอ้ย แฮ่งสิเป็นบาปในใจลาว แต่นี่ลาวดูลูกแบบไม่ขาดสายตาไง ก็เลยร้องเรียกให้คนมาช่วย ก็เลยได้ลูกกลับคืนมา ก็เป็นที่เว้านี่บ่แม่นเว้าให้ผิดกันเด้พี่น้อง เว้าให้อยากให้ถืกกัน แนวใดดีก็เอามาเว้ากันพี่น้อง แนวใดมีปัญหาเข้าก็เฮาก็มาแก้ซอยกัน คนบ้านหนึ่งเมืองเดียวกัน คนจังหวัดเลยนำกัน บ่อยากให้เป็นปัญหาดราม่า ข้อยนะ บ่แม่นเฮ็ดข่าวดราม่าเด้อ เว้าอยากให้มันดีขึ้นเนาะ บัดนี้นี่ก็ทางแก่งเพิ่นก็ว่าเพิ่นดูแลเต็มที่นั่นล่ะ มีผู้คน ก็มีเจ้าหน้าที่ดูเป็นระยะระยะ ตอนนี้ก็มาทำทุ่นให้เรียบร้อยแล้ว พะนะว่านั่นนะ แล้วก็ฝากผู้ปกครองดูแลช่วยแน่ อันนี้คุณพ่อคุณแม่ที่จะพาลูกไปก็ต้องดูลูกด้วยเนาะ บัดนี้เนี่ยนะ เฮาสิพาลูกไปนะ ก็เลือกจุดที่มันว่ามันหม่องเล่นที่ว่าบ่อันตรายให้ลูกเล่นเสียนะ มันก็มีหลายจุดเนาะ มันก็ซุม มันก็มีหลายหม่อง หม่องตื้น หม่องบ่เสียว หม่องเสียวล่ะพี่น้อง ก็อย่าไปหม่องหวาดเสียวหลายสินะ มันก็มีหลายจุดให้เฮาเลือกนั่งอยู่พี่น้องเอ๋ย สำหรับเลี้ยงเด็กน้อยเนาะ สำหรับเลี้ยงเมาบัดนี้นะ อันนี้ข่าวนั้นก็ว่าเพิ่นเมาตลอดอยู่ แต่ถึงไม่เมาตลอด คนที่ไปเที่ยวตามแก่งตามนี้ก็อย่าสู่กินหลายๆ คันกินหลายๆ มันก็เป็นอันตราย เหล้าเข้าปากความอยากบ่มี ผู้ลางคนว่า โอ้ย กูกินส่ำนี้บ่เป็นหยังดอก ข้อยนี่เฮ็ดงานโรงพยาบาล การที่สารแอลกอฮอล์เข้าไปในร่างกายนี่ ระบบร่างกายมันไม่เหมือนเดิมนะ มันปั่นป่วนนะ ระบบหายใจ ระบบหลอดเลือด ระบบประสาทเนี่ย ความคิดความอ่านมันก็ต่างไปแล้วบัดนี้นะ ซ่ำนี้กูบ่ย้านหรอก กูบ่ย้านหรอกจ้ะนะ สมองมันสั่งการมันเปลี่ยนไปแล้ว ระบบหลอดเลือดกัน เลือดก็สูบฉีดแฮงขึ้น หัวใจก็เต้นแฮง บึบบึบปับปับ บึบบึบปับปับ การคันกินหลายแน่ การหายใจก็บ่สะดวกแล้วบัดนี้เนี่ย ระบบร่างกายมันเปลี่ยนไป ถ้าจะไปเที่ยวอย่างนี้ก็กินก็อย่าให้กินหลายๆ กินแต่พอม่วน บางคนกินจนเมา ระบบกล้ามเนื้อก็เปลี่ยนแปลงดิ เป็นตะคริวได้ง่ายพร้อม คันความเมาเกิดขึ้นนะพี่น้องเอ๋ย นั่นละ ก็เอาพอสมควรสมควร อย่าสู่กินหลายๆ เฮาอยู่ในน้ำ ขาวิดดิน แล้วผู้เฒ่าว่ามันเป็นตาย้าน ขาวิดดินเนี่ย อยู่เทิงอากาศ ขี่เฮือบินก็ดี อยู่ในเฮือน้ำก็ดี อยู่ในเฮือบินก็ดี ผู้เฒ่าว่าขาวิดดินแล้วมันบ่คือเก่า เหล้ากะ อย่าสู่กินหลายๆ เอาแต่พอม่วน บางคนว่าไปเที่ยวก็เอาเต็มที่บัดนี้นะ มันก็สามารถเกิดเหตุได้นั่นละ เว้าให้ถืกกันเนาะพี่น้อง บ่อยากให้เว้าเป็นดราม่าพี่น้องเอ๋ย นั่นละ บ่ว่าสิเป็นเรื่องแม่เด็กน้อย บ่ว่าสิเป็นเรื่องคนกินเหล้า เฮามาพูดคุยกันเพื่อจะให้มันเป็นการพัฒนาที่ดีขึ้น เว้าพื้นนักท่องเที่ยว อย่าสู่ไปย้านเถาะ เฮ้ย ก็ไปเที่ยวได้ตามปกตินี่ละ ข้อยไปมาต้องหลายแก่งแล้วพี่น้องเอ๋ย มันอยู่กับเรานี่นะ ว่าเราจะเล่นจะอะไรยังไงพี่น้องเอ๋ย ข้อยไปมาหลายแก่งแล้ว ข้อยบ่ย้าน โรงพยาบาลข้อยให้คนตุยซุมื้อ พี่น้อง ข้อยก็ไปเฮ็ดงานปกติ ข้อยก็บ่ย้าน อย่าไปย้านเถาะ ม่วนซื่นกันเต็มที่โลด ว่าแต่ดูแลเจ้าของให้ดี อย่าให้ประมาทเท่านั้นเอง เป็นกำลังใจให้ทุกกำทุกฝ่ายเด้อ คอยเว้าคอยจากันให้เลยนำกัน เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ